물풀장 누나가 사줘서 택배로 올 건데 기다려야지 자꾸 얘기하면 어떡해 복숭아 맛있었어요? 엄마가 저녁에 잡채해줄게 잡채 누누가 좋아하는 잡채 엄마 어제 식당에서 잡채 먹었지? 누나가 어제 갈비 사줘서 먹었지 갈비 엄마 나 좀 챙겨서 사줘요 뭘 사줘? 물풀장 물고기 물풀장 물고기 아이 택배로 온다니까 엄마 나 물풀장 물고기 많이 사줘 많이 사줘? 오리 사줄게 오리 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 튜브 많이 많이 사줘 안돼 많이 사줘 옥상에 상어 있어 옥상에 올라가면 상어 있어 상어 와 상어 있어 샤크 여기 봐 엄마 엄마 짠 엄마 나왔지 엄마 나왔지 엄마 잠깐만 내가 찍힐게 뭘 니가 찍어 엄마 나 다른거 찍을래요 엄마 나 다른거 찍을래요 다른거 찍을거야? 네 나봐 오 꽃이다 우리 튤립이다 튤립 엄마 뽀뽀해지는거야? 엄마 이거 봐봐요 준우야 준우는 아프면 안돼? 네 이지 준우는 아프면 안돼요? 엄마처럼 아프면 안돼요? 네 준우 끈적끈적거리네 준우는 샤워해야되겠네 하나 둘 셋 넷 여덟 여섯 그냥 노래 불러봐 엄마 알아 저 따라도 불러봐 저거 영어 노래 따라 불러봐 엄마 준우가 춤춘다 그치 가만있어 엄마 어디갔어요? 엄마 없어 엄마는 어디갔어요? 준우 혼자 찍어 쭈쭈쭈쭈쭈쭈쭈쭈 옳지? 아이 잘하네 아이 잘하네 아이 잘하네 엄마 어디갔지? 엄마 없지 준우 여깄네 내기 엄마는 저에게 귀여워 토끼네 토끼 준우가? 당근인데 어 토끼가 당근 먹어 엄마 어디갔어요? 엄마 없지 준우 여깄네 준우 어디갔지 여깄네 까끈 까끈 왜? 이거는 진짜 웃겨 나 다른거 찍을래 또 다른거 찍을거야? 귀여워 토끼네 토끼 당근 당근인데 어 토끼가 당근 먹어 엄마 어디갔어요? 엄마 없지 준우 여깄네 준우 어디갔지 여깄네 까끈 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 왜? 이거는 진짜 웃겨 나 다른거 찍을래 또 다른거 찍을거야? 준우가 춤춘다 그치 가만있어 엄마 어디갔어요? 엄마 없어 준우 혼자 찍어 춤춰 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 아이 잘하네 아이 잘하네 엄마 어디갔지 엄마 없지 준우 여깄네 애기 말 좋은데